సరదా వంటలకు స్వాగతం. ఈరోజు నేను మీకు ఒక సరదా అయిన స్నాక్ ఐటెం చేసి చూపిస్తాను. ఎలా చేయాలో చూద్దాం. స్టవ్ పైన ఒక గిన్నె పెట్టుకొని అందులో కొద్దిగా ఒక 2 స్పూన్లు ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత పచ్చిమిర్చి సన్నగా తరుక్కొని ఒక పచ్చిమిర్చి, కొద్దిగా ఆనియన్ వేసుకోవాలి. ఆనియన్ కొద్దిగా ఎక్కువైనా వేసుకోవచ్చు. ఆనియన్ వేగిన తర్వాత ఉడికించి ముద్దగా చేసుకున్న ఆలు ఇందులో వేసుకోవాలి. ఇందులో తగినంత ఉప్పు వేసుకోవాలి. కొద్దిగా ఒక పావు స్పూను కారం వేసుకోవాలి. ఇవన్నీ చక్కగా కలుపుకోవాలి. అన్నీ చక్కగా కలుపుకొని స్టవ్ దించేసుకోవాలి. ఇప్పుడు ఇందులో ఒక పావు స్పూను ఆమ్చూర్ పౌడర్ వేసుకోవాలి. కొద్దిగా ఆమ్చూర్ పౌడర్, కొద్దిగా మిరియాల పొడి. ఇవన్నీ చక్కగా కలుపుకొని దీన్ని చల్లారనియాలి. కొద్దిగా ఒక 3 స్పూన్లంతా, అంటే ఒక హాఫ్ కప్పు గోధుమ పిండి తీసుకోవాలి. తీసుకొని ఇందులో తగినంత ఉప్పు, జీలకర్ర, కొద్దిగా పసుపు వేసి దోశ పిండిలాగా కలుపుకోవాలి. ఈ ఆలు ఇలా ఒక నిమ్మకాయంత సైజు ముద్దను తీసుకొని మనం కలిపి ఉంచుకున్నాం కదా దోశ పిండిలాగా, ఆ గోధుమ పిండిలో మనం ఇందులో ఉప్పు, కొద్దిగా కారం, పసుపు వేసుకున్న దీన్ని ఇందులో ఇలా ముంచాలి. ఈ ముంచిన ఈ ముద్దని, ఈ బాంబినో సేమియా ఉంటుంది కదా, అది ఒక ప్లేట్లో తీసుకొని ఇందులో వేసి చక్కగా దీన్ని ఇందులో ఇలా అద్దాలి. అద్దిన తర్వాత దీనికి ఇలా హోల్ చేసి నానబెట్టి మనం ఉడికించుకున్న బఠానీ గింజలను ఇందులో వేయాలి. వేసి వీటిని కొద్దిగా గింజలు బయటికి రాకుండా క్లోజ్ చేయాలి. స్టవ్ పైన మూకుడు పెట్టి నూనె వేడెక్కిన తర్వాత ఇలా చేసుకున్న ఈ పిచ్చుక గూళ్ళను మనం ఆయిల్లో వేసేయాలి. మనం ఇలా చేసుకున్న ఈ పిచ్చుక గూడును ఇలా ఆయిల్ వేడెక్కిన తర్వాత ఇందులో వేసుకోవాలి. వేసుకొని దీన్ని చక్కగా కాల్చాలి. ఇలా ఒకటి తర్వాత ఒకటి వేసుకొని అన్నీ మనం కాల్చుకోవాలి. చూడండి, కాల్చుకున్న తర్వాత పిచ్చుక గూళ్ళు ఎలా ఉన్నాయో. తింటే కూడా చాలా రుచిగా ఉంటాయి. చూడడానికి ఎంతో అట్రాక్టివ్గా చాలా బాగున్నాయి కదా. ఇవి ఊరికే ఇలా అయినా తినొచ్చు, టమాటా సాస్తో అయినా తినొచ్చు. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.